บ่มีไผคาดคิดว่าวัยรุ่นบุรีรัมย์สิเฮ็ดกับหลาน้อยอุ๋งอิ๋งแบบนี้ เฮ็ดแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องพับป้องปายมิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันทางช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ที่อำเภอวัฒนานคร จังหวัดสระแก้ว พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะ กันหลายๆ เด้อครับเด้อ อยู่ใกล้หม่องใดไปหม่องหั้นล่ะครับ สาวน้อยเพชรบ้านแพง บ่ทำให้มิตรหมอแคนแฟนหมอลำ FC ผิดหวังแน่นอน หันมาเว้าฮอดจอดถึงครับ เรื่องการเรื่องงานมื้อคืนที่ผ่านมาครับ เกิดเหตุหยังขึ้นกับหลาน้อยอุ๋งอิ๋ง ในขณะที่ทำการแสดง ถ้าเว้าถึงหลาน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่ามีแฟนคลับ FC ทุกเพศทุกวัย ไล่ตั้งแต่รุ่นผู้สูงวัย มาวัยกลางคน มาวัยหนุ่มสาว มาวัยเด็กน้อย ณ ปัจจุบันเฮาสิเห็นว่าหลาน้อยอุ๋งอิ๋งครอบครองใจแฟนคลับ FC ได้ทุกเพศ ได้ทุกวัย ได้ทุกสถานะจริงๆ บ่เกินจริงนี่ครับ หันมาเว้าถึงเหตุการณ์ที่มันเกิดขึ้น พี่น้องบ่คาดคิดว่าวัยรุ่นจังหวัดบุรีรัมย์ อำเภอลำปลายมาศ เมื่อคืนนี้ สิเฮ็ดกับหลาน้อยอุ๋งอิ๋งแบบนี้ครับ ตามภาพที่พี่น้องเห็นครับนี่ มีวัยรุ่นผู้หนึ่ง เอาทิปยื่นไปให้กับหลาน้อยอุ๋งอิ๋ง พร้อมกับจับมือ เอามายกใส่หน้าผากนี่ละ เอาหน้าผากแปะไปใส่มือหลาน้อยอุ๋งอิ๋ง ด้วยความฮัก ด้วยความศรัทธา พี่น้องเห็นภาพแบบนี้คิดจั่งใดครับ เมื่อเอาหน้าผากไปใส่มือหลาน้อยอุ๋งอิ๋งแล้ว พร้อมกับเอามาลูบหัว คือกับหลายๆ คนที่เคยเห็น เฮาสิเห็นอิริยาบถหลายคนครับ กราบพระแล้วก็สิลูบหัวจั่งซี้ครับนี่ ลูบขึ้นมาจั่งซี้เนาะ ลูบแล้วมาตบหัวแปะๆ เพื่อหยังครับ เพื่อสร้างความอบอุ่น อุ่นใจ สร้างแรงบันดาลใจ หรือว่าได้รับพรจั่งซี้นะ ผมเชื่อเลยได้ว่าหลายคู่หลายคนครับ เห็นแล้ว ผู้ลางคนก็อาจสิตกใจ ผู้ลางคนก็เห็นว่าทำไปได้จั่งใด ก็สิคิดไปหลายแง่หลายมุม ตามความเชื่อของไผของมันครับ ผมเชื่อได้เลยว่า เด็กน้อยผู้นี้ หรือว่าวัยรุ่นผู้นี้นี่ ที่เข้ามาเอามือหลาน้อยอุ๋งอิ๋งใส่หน้าผากนี่ มีความเชื่อความศรัทธาในโตหลาน้อยอุ๋งอิ๋งบ่น้อยแน่นอน เฮาสิเห็นหลายผู้หลายคนครับ ที่สิเฮ็ดแบบนี้ ถ้าเป็นผู้หลักผู้ใหญ่ผู้มีอายุนี่ หลาน้อยอุ๋งอิ๋งบ่ให้เฮ็ด หลาน้อยอุ๋งอิ๋งสิฟ้าวบอก ฟ้าวสลัด แม้แต่สิก้มลงกราบก็มี มันเป็นเพราะหยังครับ มันเป็นเพราะความเชื่อ มันเป็นเพราะความศรัทธาของบุคคลคนนั้น นี่แหละครับ จั่งว่าหลาน้อยอุ๋งอิ๋งนี่เป็นศิลปิน เป็นนักร้อง เป็นนักแสดง คือครบครัน ที่มีความพิเศษ บ่คือผู้อื่น แล้วก็หาผู้อื่นคือก็บ่มี ความพิเศษที่แตกต่างจากคนอื่นอย่างเห็นได้ชัด ที่เรียกหยังครับ เรียก หรือว่าเอิ้นความฮักความศรัทธาจากมิตรหมอแคนแฟนหมอลำ ให้มาอยู่หน้าเวที ให้มาฮัก ให้มาศรัทธาได้ บ่ธรรมดาครับ ภาพแบบนี้เอามาแต่ไสครับ ต้องขอบคุณช่องพระเอกต้นวิมลชัยเนาะ ที่เพิ่นได้ถ่ายทำขณะที่หลาน้อยอุ๋งอิ๋งนี่ ได้ทำการแสดง ณ ตอนนั้น ยังมีภาพอีกหนึ่งที่ว่าเพิ่นเอามือลูบหัวเนาะ เดี๋ยวผมหาให้เบิ่งก่อนครับนี่ มันก็จับ คือเว้าง่ายๆ ครับพี่น้อง คือแคปภาพนี่ล่ะ อันนี้ครับนี่ นี่นะครับ ที่เอามือลูบมาหางอนต่อนี่ล่ะ ลูบจากกระหม่อมมาเนี่ย ถือว่าหยังครับ ถือว่าเป็นเรื่องที่แปลกก็ว่าได้ ถือว่าเป็นเรื่องอัศจรรย์ก็ว่าได้ กับศิลปินคนหนึ่ง กับนักร้องเด็กน้อยคนหนึ่ง ที่เป็นแรงบันดาลใจที่สร้างความศรัทธาให้กับหลายๆ ผู้หลายๆ คน ได้มอบความฮัก มอบความแพงให้กับหลาน้อยอุ๋งอิ๋ง ด้วยความจริงใจ เฮาสิเห็นทุกครั้ง ทุกเทื่อ ที่หลาน้อยอุ๋งอิ๋งอยากได้ อยากสร้างบุญสร้างกุศล หลาน้อยอุ๋งอิ๋งก็สิให้โชค ก็สิให้ลาภ นั่นคือตามความคิดของผมนะครับ ก็สิให้โชคกับมิตรหมอแคนแฟนหมอลำ เพื่ออยากให้มิตรหมอแคนแฟนหมอลำได้นำส่วนเหล่านั้นครับ เป็นบุญต่อบุญ คือซอยให้สร้างบุญสร้างกุศลไปในตัว เมื่อได้โชค เมื่อได้โชคแล้ว พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็โอนมาให้หลาน้อยอุ๋งอิ๋ง หลาน้อยอุ๋งอิ๋ง อยากสิเฮ็ดบุญก็เฮ็ดบุญต่อได้ พี่น้องมิตรหมอแคนก็ได้เฮ็ดบุญร่วมนำ เว้าง่ายๆ ครับ ได้เฮ็ดบุญร่วมชาติ ได้ตักบาตรร่วมขัน ได้สร้างสิ่งที่ดี สิ่งที่งามนำกัน ทุกครั้งที่หลาน้อยอุ๋งอิ๋งสิเฮ็ดคุณงามความดี พี่น้องมิตรหมอแคนแฟนหมอลำก็ได้ดีเช่นเดียวกัน นั่นคือตามความเชื่อของผมเองเนาะ พี่น้องมิตรหมอแคนแฟนหมอลำมีความคิดเห็นว่าจั่งใด คอมเมนต์มาได้ครับ คือความคิดเห็นหลายผู้หลายคนก็อาจสิแตกต่างกันไป บ่ว่ากันครับ ขอให้แสดงความคิดเห็นเป็นพลังบวกก็พอเนาะ อย่าสิมาแสดงความคิดเห็นเป็นพลังลบ คือเป็นพลังบวก เว้าง่ายๆ ครับ แสดงความคิดเห็นในสิ่งที่สร้างสรรค์ สิ่งที่ดีที่งาม ขอบคุณพี่น้องครับที่เข้ามาเบิ่ง ขอบคุณพี่น้องที่เข้ามาแยงช่องไทยศรีเกต Channel เบิ่งแยงสุขภาพเด้อครับเด้อ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม